李白同杜甫仿真造型機械人，吸引咗唔少家長同細路嘅目光。遼寧瀋陽近日舉辦咗一場國際機械人展覽會，杜甫低頭吟詩，好友李白把酒相勸，神態之逼真就好似令古人穿越咗時空。喺展覽會上，從可以穿戴式嘅助行器 VR 眼鏡到機械臂、工業清潔機械人，琳琅滿目嘅設備帶領觀眾走入機械人嘅奇妙世界。內地傳媒報道，國內工業機械人市場同產業自2010年開始快速增長，已經連續9年居全球第一，自主品牌發展取得長足進步，目前已經初步形成完整嘅產業鏈體系。北京市政府上月公布機械人產業創新發展行動方案，目標到2025年要培育100種高技術高附加值機械人產品，核心產業收入達到300億元人民幣以上。全國各地近日舉辦各種機械人展覽，展出人工智能產業嘅最新成果。有分析認為，人形機械人開發既耗費資源又燒錢，近年異形機械人則大行其道，亦即係因應功能類別只有機械手臂嘅，例如工業機械人、醫療機械人或者係冇四肢嘅服務機械人，主要係進行人機協作，協助人類減少各種勞力。其實唔需要人嘅外形，甚至3頭6臂都得。尤其先進國家及地區持續面臨高齡化、少子化，隨之而嚟嘅缺工問題，機械人成為咗重要嘅解決方案。